หลังจากที่เราสองคนได้รับรถมาแล้ว เราก็มาหาร้านที่สิติดฟิล์มรถกันจ้า เนื่องจากว่าเราบ่ได้ให้ทางโชว์รูมติดมาให้ เพราะเราเลือกเอาส่วนลดแทน เพราะแฟนเพิ่นตัดสินใจอยากเลือกฟิล์มแล้วก็เลือกร้านติดเอง เอาเป็นว่ามันคือความสบายใจของไผของมันเนาะจ้า แต่สำหรับเราแล้วเลือกแบบนี้อยากเอามาติดเอง ฟิล์มของเราก็สิติดเป็นแบบมืดๆ เลยจ้าทุกคน แต่ว่ามืดนอกสว่างในเด้อ ฟิล์มรุ่นนี้ เพราะว่าเน้นกันความร้อน แดดบ้านเราช่วงนี้คือร้อนบักคักเลย ร้านที่เราเลือกมาใช้บริการติดฟิล์มสิอยู่แถวถนนกาญจนา ชื่อว่าร้านทิพย์ออโต้ ซึ่งร้านของเขาสิมีสองสาขาจ้า อยู่ถนนกาญจนา แล้วก็อยู่พระราม 2 แต่ถ้าให้เว้าฮอดความใกล้หม่องที่เราอยู่ก็สิเป็นสาขาพระราม 2 แต่มื้อที่เราสิติดสาขาพระราม 2 เพิ่นคิวบ่ว่าง เราก็เลยได้ไปใช้บริการอยู่ที่สาขาถนนกาญจนาจ้า อยากสิบอกว่าติดแบบรวดเร็วทันใจอีหลี ช่างเขาก็มีหลายคน บริการก็ดี ประทับใจมากๆ เลยจ้า ฟิล์มมีให้เลือกหลายแบบหลายยี่ห้อ คันเราพอใจราคาใดก็จัดไปราคานั้นเลยจ้า รุ่นที่เรามาติดคือ 3M Ultra Clear ราคาของเขาคือ 12 แบงค์เทามีทอน รุ่นที่เคลียร์ชัดกว่านี้ก็มีเด้อทุกคน อยู่ที่คนมีงบเลย สำหรับเราแล้วราคานี้กำลังพอดีจ้า ไผกำลังหาร้านติดฟิล์มอยู่แนะนำเลย